원장님, 네. 코골이가 네. 정말 심한 분들이 있어요. 네. 그래서 이 코골이 때문에 가족분들이 심지어 네. 너무 고통스러워요 이렇게 얘기하는 분들이 많은데요. 네. 이 한방에서는 코골이 증상을 어떻게 치료하나요? 그 코골이가 너무 심해서 가족들이 잠을 못 자는 경우가 네. 있죠. 제일 쉬운 거는 방출이죠. 격리. 네. 방을 독방을 쓰게 하는 방법인데. 제 친구 중에 한 부부가 예. 한 명이 그래요. 네. 남편이 너무 코를 곤다고 예. 정말 신혼인데도 불구하고 좀 절로 떨어져서 자자고 이렇게 얘기를 했다고 하더라고요. 예. 근데 그것도 하루 이틀이죠. 떨어지는 네. 것도. 맞아요. 이게 문제거든요. 왜냐하면 코골이가 이게 잘 안 나아요. 그러니까 그 결혼하신 분들도 신혼인데도 그때부터 벌써 따로 자게 되는 경우도 생기는데 그러니까요. 첫 번째로는요. 복부 비만이 있는 분들은 복부 비만을 일단 해결해 줘야 돼요. 왜냐면은 폐활량이 일단 좋아져야 되고요. 네. 몸의 신진대사 능력이 좋아져서 호흡과 폐활량이 일단 좋아야 됩니다. 근데 복부가 많이 배가 나오신 분들은 코 고시는 분들이 일단 많죠. 그래서 첫 번째로 복부 비만이 있는 분들 그걸 해결해야 되고요. 네. 그 다음에 고혈압이나 당뇨가 있는 분들이 있어요. 고혈압 수치나 당뇨를 잘 조절해야 돼요. 왜냐면은 몸이 힘들어서 코를 고는 거예요. 고혈압이나 당뇨 같은 성인병 있는 분들, 만성질환 있는 분들은 몸이 힘들어서 코를 고는 거고요. 네. 그 다음에 또 나타날 수 있는 게 이제 만성 피로죠. 몸이 피로에 쩔어 사는 분들은 이제 코골이를 하는 거예요. 그러니까 만성적으로 계속 피로를 느끼고 자도 피로가 안 풀린 분들, 만성 피로 증후군 있는 분들이 네. 이 코골이 잘 안 낫는 거고요. 그 다음에 이제 구조적인 문제로 이제 들어가면요. 이 호흡기가 이 공기가 드나드는 통로, 네. 이 상기도 이 통로가 좁아지시면은 일단 코를 골아요. 그래서 이비인후과 가면 이제 여러 가지 장치를 이용해서 수면 장치를 통해서 그 코골이 치료하고 그러는 건데 네. 이 기도의 통로를 확보를 해줘야 돼요. 그래서 그 기도의 통로를 확보하려면은 우리가 목 앞에서 이렇게 기도가 내려갈 때 네. 목이 일자목이 되거나 역커브가 되면요 이렇게 눌려요. 기도가. 그렇죠. 그래서 기도의 통로를 확보하려면은 목뼈가 C자 커브가 되는 상태로 만들어줘야 됩니다. 그래서 네. 뒷목이 부드러워야 돼요. 코 고는 분들은 뒷목의 상태가 안 좋다. 뻣뻣한 분들이 뻣뻣하거나 많군요. 뻣뻣하거나 역커브거나 일자목이거나 거북목이거나 목을 부드럽게 만들어주면은 코를 절대 골지 않아요. 왜? 기도가 확보가 되니까. 네. 예, 그래서 목뼈, 뒷목 상태를 부드럽게 만들고 C자 커브를 만들어야 되고 그래도 안 되면은 턱관절 장치를 끼고 밤에 억지로 턱의 위치를 잡아서 상기도 통로를 확보한 상태로 잠을 자게 하면 그러니까 입안에 장치를 끼고 자는 거죠. 네. 그러면은 일단 코는 덜 골게 됩니다. 그러니까 이 장치는 끼면은 그날 즉시 일단 조금 덜 골아요. 왜냐면 바로 이게 벌어지니까요. 네. 기도가 통로가 확보되니까 가장 마지막 방법은 턱관절 장치를 밤에 끼고 자는 거고요. 아까 앞에 쭉 말씀드린 이유들을 하나씩 해결해 보시다 보면은 해결됩니다. 그렇군요. 네. 답변 감사합니다. 위클리 건강 캠페인 유창길 원장님께서 자세히 설명해 주셨습니다.